আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা বা, আছো নি বালা? ও, আল্লাহ রাখছইন বালা। আছো বালা না নি? এরে বা, তুমারে একটা জিকাইতাম আছলাম। কিতা ওটা? জিকাইতাম নি? অখন শীত। তাড়াতাড়ি রে বাবা কো, আমি যাইতাম গি লটকিলাত। এরে বা, এখন শীতর সময় যার, তুমি পিঠা উঠা করিয়া খাও নি তে? এ বেটা, আমি খাই না নি, চুঙ্গা পিঠার মধু দিয়া। আর কিতা তে? আর সব। খাইতে মজা লাগে নি বা? খাইতে তে বেটা মজা লাগে না নি? আমি তো কইয়া রাইস বানাইলিতা। কিতা? পিঠার ফপ। ফপ? মজা লাগে ফপ। ফপ কিলা করইন তুমি জানো নি? ফপ। কিলা করইন? ওটা মধু দিয়া, ওলা টিপা মারিয়া, আর ওলা লাগাই দেই। আর ওলা আমি বানাই। বানাও নি? ফপ নি? ও, শীতর দিন রে বাবা, যেটা খাইবে ওটা মজা। মজা লাগে? ও। ও বা, শীতর দিন সবটা মজা। খালি আন্দেশ দেয়, ফপ আর আন্দেশ। কোন বেটায়? আর চুঙ্গা বেটা। ডাক্তারে কইয়া দিছে। কারে? আমার। ঠিক আছে। ই কোন ডাক্তার দেখাইলা তুমার ইতা কইয়া আইলো? হ্যাঁ? হ্যাঁ? না রে বা, ইতা তুমি হুদাও কইরা। ও বেটা, হুদাও নানি। আমার মাত হাছা কথা, আমি অত লাম্বা, লাম্বা বেটা, আমি অত হুদা কইতাম নি। না, অখানও ঠিক। খাও নি তে ইতা, ডাক্তারে যেতা কইয়া দিছে? ইতা প্রত্যেকদিন খাই, যে মজাতে। চুঙ্গা পিঠা আমার খাইতে সবচেয়ে ভালা লাগে। ভালা লাগে নি? চুঙ্গা পিঠা নি? চুঙ্গা পিঠার চুঙ্গা কানো পাও? ও, লট বাজারত নানি বেটা। কিনি আনি? এরে বা, ও বা চাও, তে ই তলেদি দেখি চাইয়া বই রইলা। কেডা বেটা? পিঠা কিলা, চুঙ্গা পিঠা কিলা করইন চিনো নি? চিনি বেটা। না চিনতে আমি চুঙ্গা পিঠা কিলা খাই? কিলা করইন কও চাই? ওলা চুঙ্গা পিঠে গুড়ি কাটাইয়া, আইয়া, চলাইয়া। চুঙ্গা পিঠা করইন, নেন। চুঙ্গা পিঠা যে স্বাদ দে বাবা, খাইলে তোর মনো রইব। ওলা মজা নায় নি? তে তুমি মনে হয় সব, হকলতা মনো রইব। তে তুমি মনে হয় সবচেয়ে বেশি চুঙ্গা পিঠা খাও, না নি? খাইয়া, ইয়ো, বাপ্পিরে দি বানাইছি। আমি কইয়া কইয়া দিছি। বাপ্পি কে? বাপ্পি আমার চিনো না নি, আমার দোস্ত। বাপ্পি নি? হ্যাঁ। ও। আচ্ছা, তে রে বো, বালা থাকো, বউত গফ উফ করলাম তুমার লগে। চুঙ্গা পিঠা বাড়ি বানাইয়া খাই, আর নাইলে আমার বাড়িত আইসো। খাবাইবা নি? হ্যাঁ। আচ্ছা, তে আর যাও।